สวัสดีครับคุณผู้ชมครับ วันนี้ผมอยู่ที่วัดนาโนน ตำบลหนองไฮ อำเภออุทุมพรพิสัย จังหวัดศรีสะเกษนะครับคุณผู้ชมครับ มาชมภาพยนตร์นะครับ คืนนี้มีทั้งหมดด้วยกัน 4 จอนะครับคุณผู้ชมครับ เดี๋ยวไปชมบรรยากาศกันนะครับ นี่นะครับคุณผู้ชมครับ จอที่ 1 ก็แอมไฮไฟภาพยนตร์นะครับ จอที่ 2 พันแสงดิจิตอลยโสธร จอที่ 3 มิสเตอร์เอนะครับคุณผู้ชมครับ ในส่วนของจอที่ 4 นะครับ ไม่แน่ใจว่าใช่กบซาวด์หรือเปล่า เดี๋ยวไปดูกันใกล้ๆ นะครับคุณผู้ชมครับ สวัสดีครับ สวัสดีครับ มื้อนี้มานำกันจักจอครับมื้อนี้ ทั้งเบิดจักจอมื้อนี้ ห้าจอ ห้าจอบ่ หนึ่ง สอง สาม สี่ โอ้ ทางในอีกจอหนึ่งบ่ โอ้ สายฟิล์มบ่ ระบบฟิล์มบ่ครับ ไอ้เป็นหน่วยอิหยังครับทางใน ของเสริมสร้างครับ เสริมสร้าง โอ้ มาจากรัตนะ โอ้ เพิ่นฉายระบบฟิล์มเลยบ่ครับ โอ้ เดี๋ยวไปเบิ่งเนาะครับเนาะ ขอบคุณครับ อ่ะ นี่แหละครับ หน่วยแรกนะครับ ก็เป็นแอมไฮไฟภาพยนตร์นะครับ แอมไฮไฟภาพยนตร์ศรีสะเกษเฮานะครับ หน่วยแรกนะครับพี่น้องครับ หน่วยที่ 2 นะครับ ก็เป็นพันแสงภาพยนตร์นะครับคุณผู้ชมครับ พันแสงภาพยนตร์ดิจิตอลนะครับ มาจากยโสธรนะครับ หน่วยที่ 2 ครับ หน่วยที่ 3 เป็นมิสเตอร์เอนะครับคุณผู้ชมครับ หน่วยที่ 3 เป็นมิสเตอร์เอนะครับ มิสเตอร์เอนะครับ หน่วยที่ 3 นี่นะครับ มิสเตอร์เอนะครับ อยู่ข้างๆ กับพันแสงภาพยนตร์นะครับ สวัสดีครับ เป็นจังไดครับ มื้อแลงนี่ลงนำกันห้าจอบ่ครับ สี่ ห้าเนาะ ทางในอันหนึ่งเนาะ โอ้ ระบบฟิล์มทางในเลย อันนี้หนังอิหยัง อันนี้หน่วยใดครับเนี่ย สุบรรณภาพยนตร์บ่ มาจากทางใดครับ สุบรรณเนี่ย อำเภอวังหินบ่ อ๋อ ครับ ขอบคุณครับ สุบรรณภาพยนตร์นะครับคุณผู้ชม สุบรรณภาพยนตร์มาจากอำเภอวังหินนะครับ ตัวนี้นะครับพี่น้องครับ หนังของอำเภอวังหินนะครับพี่น้องครับ ตัวนี้ ผมก็บ่เคยได้ยินชื่อนะครับ สุบรรณภาพยนตร์นะครับ หน่วยนี้กำลังลงอุปกรณ์เครื่องเสียงต่างๆ นะครับพี่น้องครับ ห้าจอนะครับ มื้อนี้อยู่ที่วัดนาโนนนะครับ เพิ่นได้ชื่อเพิ่นเอาขึ้นแล้วครับ สุบรรณภาพยนตร์นะครับ ตอนนี้ นี่ครับ อันที่ 2 จอที่ 2 นะครับ มิสเตอร์เอภาพยนตร์นะครับ มิสเตอร์เอ อำเภอราศีสไลย หน่วยที่ 3 พันแสงดิจิตอลยโสธรนะครับ หน่วยที่ 4 ทั้งผลก็เป็นแอมไฮไฟภาพยนตร์นะครับพี่น้องครับ เดี๋ยวสิพาพี่น้องไปเบิ่งหน่วยทางในนะครับที่นี่ เป็นโปรแกรมนะครับ เป็นหนังกลางแปลงนะครับ หนังกลางแปลง เทวดาจะโปรยปรายลงมาเยอะไหม จะมานะครับ ตั้งใจมานะครับ จะชื่นชมบารมี นี่แหละครับคุณผู้ชมครับ จอที่ 5 นะครับ สมสร้างภาพยนตร์นะครับ ท่านได้ สมสร้างภาพยนตร์ อำเภอรัตนบุรี จังหวัดสุรินทร์นะครับ จอนี้จะฉายในระบบฟิล์มเลยนะครับ จอนี้ นี่ครับ เตรียมคือฟิล์ม เตรียมอะไรมาแล้วนะครับคุณผู้ชมครับ ถ่ายรูป สมสร้างภาพยนตร์นี่ครับ เตรียมมาแล้วครับ ประวัติศาสตร์นะครับ ครั้งหนึ่งนะครับ ฉายระบบฟิล์มนะครับ จอนี้สมสร้างภาพยนตร์ครับ ตรงนี้นะครับ เอาละครับคุณผู้ชมครับ ขอบคุณทุกท่านที่ติดตามครับ สวัสดีครับ